안녕하세요. 오늘은 금요일이에요. 오늘부터 애기라디오 사연체 1회 시작해요. 네, 이것은 제 사연이에요. 안녕하세요. 제 사연은 요즘 사회에 빠져있는 것입니다. 왜 그러냐고요? 저는 스마트폰을 보는 것입니다. 그러니까 눈이 나빠지잖아요. 그래서 눈이 안 보일까봐 걱정이에요. 그리고 요즘 스마트폰만 봐서 스마트폰 중독될 것 같아요. 어떻게 할까요? 댓글로 많은 좋아요 부탁드리고요. 제 사연이지만 제가 조언해 볼게요. 일단 핸드폰을 숨겨요. 스마트폰. 이번엔 스마트폰을 생각은 있고 엄마 아빠와 재밌는 게임을 해보는 것도 좋을 것 같아요. 친구들과 전화하면서 우정을 키우는 것도 좋지만 전화를 해야 하니까 스마트폰 보긴 하지. 네. 많은 댓글 좀 부탁드리고요. 그리고 밤모다들 소통 많이 해줬으면 해. 스케치 소라 언니 팬악스 그려줘서 너무 고맙고, 요즘에 제가 영상을 너무 많이 못 올려서 죄송합니다. 네, 그리고 렉이 걸릴 수도 있고요. 네. 또 잡음이 들릴 수도 있고 편집을 하니 그리고 토요일하고 월요일에 영상 못 올린 거 진심으로 죄송합니다.